ฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่เวลานี้ จุ๊ต๋นจุ๊องค์ พร้อมกั๋นนี้ขอถวายความเคารพ แสดงความนับถือต้านพระครูสุเมธธรรมเสวี เจ้าอาวาสวัดม่อนฤๅษี ผู้ร่วมสนทนาธรรมประจ๋ำวันนี้ ด้วยความเคารพอย่างสูงครับ เจริญปอน ศรัทธาญาติโยม ต้านสาธุชนทุกคนทุกท่าน มาปะกั๋นแล้วเน่อ มาปะกั๋นแล้ว มาแล้ว มาแล้ว มาปะกั๋นในรายก๋านสาระธรรมยามแลง รายก๋านสาระธรรมยามแลง ประจ๋ำวันปุ๊ดตี้ 13 เดือนมกราคม พุทธศักราช 2564 วันนี้เป๋นวันเดือน 4 ดับ วันพูกก็เดือน 5 จะออก วันนี้วันปุ๊ดก๋างสัปดาห์ มาปะมาปบกับญาติโยมต้านสาธุชนต้านผู้ฟังตังหลายในรายก๋านสาระธรรมยามแลง ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน มาปะมาปบกับญาติโยมต้านสาธุชนต้านผู้ฟังตังหลายเป๋นประจ๋ำ ตั้งแต่เวลา 15 นาฬิกา เวลาบ่าย 3 โมงเป๋นต้นไป จ๋นเถิงเวลา 17 นาฬิกา 5 โมงแลง เป๋นประจ๋ำ ทุกวันปุ๊ดตี้จะได้เข้าสู่ก๋านสนทนาธรรม รายก๋านตี้ญาติโยมได้ฟังเวลาบ่าย 3 ก็จะมีวันจันทร์จ๋นเถิงวันศุกร์ วันจันทร์ วันก๋าน วันปุ๊ดนี่อาตมาภาพมาดำเนินรายก๋าน ส่วนวันผัดวันศุกร์ก็ต้านชัยวัฒน์ นาคเสโน หรือว่าตุ๊ลุงยอง วันผัดต้านมาจัดรายก๋าน ส่วนวันศุกร์ก็มีผู้ร่วมรายก๋าน คือสามเณรลักษณ์ ปัญโญนันท์ ในวันศุกร์เวลาเดียวกั๋น แต่ว่านี่บ่ได้มาปะศรัทธาญาติโยม เนื่องจากว่าติดงานขาวดำ 3 วันติดกั๋นน่ะ ศรัทธาญาติโยมเนาะ วันตี้ 9 ก็ไปงานขาวดำตี้นึ่ง วันตี้ 10 ก็งานขาวดำญาติ ญาติเสียชีวิต ไปจุงศพเปิ้น แล้วก็วันจันทร์ก็ศรัทธาตั๋วเก่า วันก๋านก็เผาศรัทธาตั๋วเก่า โอ้ 4 วันศรัทธาญาติโยมติดกั๋น แล้วก็แม่เจ๊าเฮาก็ลุกเจ๊าตวยเนาะ ตี๋ 3 ก็ลุกมา เวลาตี้เฮาบ่ได้พัก มันสะสมนักเข้านักเข้า มันจั้งลงกำเดียว ก็เลยว่า เออ ตะวานี่บ่ไหว ก็หื้อต้านชัยวัฒน์เปิ้นจัดรายก๋านแตน ก็บ่แป๊เต้าฮอดจะได้ฮับโทรศัพท์เหมือนกั๋น ก็ตึงแจ้งญาติโยมตังหลายไว้แล้วว่าบ่แน่เน่อ ตึงบอกเมื่อวันก่อนแล้วว่า เออ รายก๋านวันก๋านบ่แน่เน่อ บ่าย 3 นี่จะได้มาจัดกำ ได้มาจัดกาย สะเตื้อคนเฒ่าคนแก่เปิ้นลืมเนาะ เปิ้นฟังนั่นนะ แต่ว่าเปิ้นบ่ได้จดจ่อตี้จะฟังแต๊ เปิ้นก็ลืม เวลาเติงเวลาก็ต้องได้ฟัง เมื่อบ่ได้ฟังก็เดือดร้อนฮ้อนหา โทรศัพท์หากั๋นวื่นๆ แต่เจ๊าก็เหมือนกั๋นเนาะ เวลาตี๋ 3 ก็เข้ารายก๋านเหียน้อย ตี 3 เกิ่งก็เป๋นพระคุณเจ้าแถมรูปนึ่ง เปิ้นเตสน์ธรรม ก็ป่อยเปิ้นเตสน์ไป เฮาก็ไปทำธุระอย่างอื่น เผื่อเปิ้นจะจบรายก๋านก็อินเทอร์เน็ตหลุดไปเหีย ก็โทรศัพท์เข้ามาอดๆ เหมือนกั๋น แล้วแต่เจ๊านี้ก็ตี 5 ก็บ่ได้เข้ารายก๋านสักกำ บ่แป๊ต้องฮอดฮับโทรศัพท์เนาะ เพราะว่าตี 5 นี่เชื่อมไปหลายคลื่น ญาติโยมก็โทรหาอดๆ เนื่องจากว่าศรัทธาญาติโยมติดต๋ามฮับฟังกั๋นตลอด เมื่อบ่ได้ยิน สะเตื้อก็วันเดียวบ่ได้นะ วันก๋านอาตมาก็เข้ารายก๋านอยู่เมื่อเจ๊า วันจันทร์ก็เข้าอยู่ วันติ๊ดนั้นก็ยังเข้ารายก๋านอยู่ แต่เจ๊านี่บ่ได้ บ่ได้เข้ารายก๋าน สะเตื้อคนเฒ่าเปิ้นตื่นมาจับเวลาเนาะ จับเวลาตี้บ่ได้ยินเสียงตี้เฮาบ่ได้อู้ เปิ้นก็ต้องโทรมาถาม บางคนก็สรุปไปคนเดียวว่าบ่สบายนั่น ท่านถ้าบ่สบายก็ บ่เป๋นหยังเน่อญาติโยม บ่เมื่อยบ่ไข้หยังสักอย่าง เว้นเสียแต่ว่าเวลาวันศีลเมื่อเจ๊านี่มันบ่สะดวกเนาะ เฮาลุกมาเฮาต้องสวดมนต์ ต้องทำวัตรเนี่ย กำเดียวตี 5 ป๋ายสักหน้อยก็ศรัทธาเปิ้นทยอยมาละอะ ถ้าเปิ้นมาวัดอดอัดวัด เฮาจะมานั่งอู้เน่อ มันก็ดูกะไร ตานขันข้าวพ่องหยังพ่อง มันหลายๆ อย่าง บ่เอื้ออำนวยต่อก๋านนั่งจัดรายก๋านในเวลาชั่วโมง 2 ชั่วโมง วันนี้ก็มาปะมาปบกับศรัทธาญาติโยม ตึงสถานีวิทยุทุกคลื่นทุกตี้ทุกแห่ง ก็มี FM 104.50 ตี้วัดฝายหินนี้ แล้วก็ตี้เมืองฝาง FM 100.25 สถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนา ในเมตตาบารมีธรรมของหลวงป้อท่านพระครูสุจิตตานุรักษ์ หลวงป้อเจ้าคณะอำเภอฝาง ตี้วัดฝายหินก็ท่านอาจ๋ารย์วิสุวัฒน์ วรกิจโจ ได้อำนวยก๋านเชื่อมต่อสัญญาณหื้อญาติโยมได้ฟังเป๋นประจ๋ำ เมื่อเจ๊าก็ตี 3 เมื่อแลงมาก็บ่าย 3 ตางเมืองน่านตวยเนาะ 91.50 วิทยุชุมชนคนนาน้อย อำเภอนาน้อย จังหวัดน่าน แล้วก็ตี้แม่แจ่ม มนต์เสียงธรรม 106.25 มนต์เสียงธรรมอำเภอแม่แจ่ม ในเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อเจ้าคณะอำเภอแม่แจ่ม วัดบุพาราม เมื่อเอ่ยอู้เถิงวัดบุพารามก็กั๋วจะลืมเนาะ ศรัทธาญาติโยม เอิ้นเจิญจวนญาติโยมตังแม่แจ่ม วันตี้ 14 มกราคม ก็วันพูกนี้แล้วเนาะ วันตี้ 14 วันพฤหัสบดี งานตี้วัดบุพาราม อันนี้เป๋นงานทำบุญทักษิณา น้อมระลึกนึกเถิงมหามงคล วันมหามงคลรำลึก นึกเถิงหลวงป้อพระครูมหามงคล ครบรอบ 129 ปี๋ 50 ปี๋มรณกาล หลวงปู่สุดใจ๋ สุมังคโล อดีตเจ้าคณะอำเภอแม่แจ่ม ผู้ก่อตั้งวัดบุพาราม ตางหลวงป้อพระครูมงคลวิสิทธิ์ พร้อมกับคณะศรัทธาญาติโยมเปิ้นจะทำบุญอุทิศกุศลหื้อกับหลวงป้อพระครูมหามงคล หรือว่าหลวงปู่ครูบาสุดใจ๋ ในวันพฤหัสบดีตี้ 14 ก็วันพูกนี้เนาะ ศรัทธาญาติโยมตังแม่แจ่มก็เอิ้นเจิญจวน กั๋วจะลืมไป เอ่ยจื้อสถานีก็ลวดประกาศงานบุญหื้อเปิ้น สถานีวิทยุ FM 98.75 คลื่นธรรมะของชุมชนวัดห้วยตองสัก โดยท่านพระครูวาปีวรมนิต ท่านอาจ๋ารย์ชวลิต ชยวังโส เจ้าหน้าตี้ฝ่ายเทคนิคตี้ควบคุมอยู่ตางสถานี ตลอดจ๋นเถิงท่านผู้ฟังท่านผู้ชมตี้เข้ามาตางระบบเฟซบุ๊กก็หลายผู้หลายท่านเนาะ พอดีอาตมาเปิดตางโทรศัพท์นี่ก็จะผ่อจื้อเนาะ ก็มันเลื่อนไปหายไปหมด ปะตก ศรัทธาญาติโยมก็มีศรัทธาตี้เข้ามาก็หลายคนหลายท่านเนาะ แม่สรินทิพย์ บุญเลิศ โยมจันยา ชมพูคำ แล้วก็แม่จันยา ฟองศักดิ์ อยู่สารภี ชัดเจนดี แม่บัวเลย กันทรัน จันทา กองคำมูล เรนู ชัยวงศ์ อยู่สารภี แม่เดือนเพ็ญ ทิมวาง เออ ลืมไป เกือบลืมไปแหมสถานี อู้ไปก็ลืมไป 89.50 ด้วยเน่อ บ้านทุ่งเรดิโอของลุงดมเนาะ เกือบลืมไปนี่ โอ้ ถ้าลืมแต๊เลยเปิ้นจะน้อยใจ๋หมดนะ ศรัทธาญาติโยมบ่ได้ขอบคุณเปิ้นก็อนุโมทนาเนาะ ทุกวัน ทุกวัน วันละ 1 ชั่วโมง จันทร์เถิงศุกร์ เวลาบ่าย 3 ตี้ 89.50 หลังจากตี้ 4 โมงไปก็ญาติโยมก็ไหลไปตี้ 88.25 สถานีวิทยุวัดศรีปันเงิน 88.25 ก็ติดต๋ามฮับฟังกั๋นได้เนาะ ช่วงแรกก็ฟังตี้ 89.50 บ้านทุ่งเรดิโอ แม่เจ๊าเปิ้นก็ฮับตึงวันนะ ตี๋ 5 เถิง 7 โมงตึงวัน 89.50 บ้านทุ่งเรดิโอ อนุโมทนากับเจ๊แจ่มใส เกสร ตาเพ็ง โยมเบญจพร ใจคำ พิสมัย หินศิลป์ อันนี้อยู่โป่งป่าตอง พรพนาวิเศษคุณ อาจ๋ารย์เกรียงศรี พรหมเสน สถานปฏิบัติธรรมวัดเก่าเจริญธรรม แม่โยมมาลี มีนะ โยมพนิตรา พรหมมินทร์ อนุโมทนา สาธุกับโยมเสาแก้ว ธรรมจัย นิจวรี ภูดอนตอง มีล้านนา อารี อันนี้อยู่สันก๋ำแปง วิไล แสนศรี พิมพ์ พิมพา อรวรรณ กาบขน ถนอมศรี มหาวัน อย่างใดนั้นโยมก็พิมพ์พิกัดบอกหื้อตวยเนาะ ฟังจากตี้ไหน อำเภอหยังอี้นะ อนุโมทนา นี่อยู่ตังในเวียงเจียงใหม่ วัดอุโมงค์เถระจันทร์ สะเดากลางดง แก้ววรรณา ด้วงชาลี อนุโมทนาเนาะ ป้อหนานอินสมตวย อ่ะ เจริญปอน ป้อหนานเจ็ดสี ปู่จ๋ารย์วัดเจริญ ป้อหนานเจ็ดสี อนุโมทนา อำภาพันธ์ ชัยเมืองยอง ทาใจ สุรศิลป์ ชัยสูง อันนี้อยู่แม่แจ่ม ติดต๋ามฮับฟังชัดเจนดี อนุโมทนาเน่อ โยมวิรัตน์ อัญชลี คำกิตติ ก่องคำ ทองคำ โยมกัญญา จานะ สะเดากลางดง เออ อันนี้ขออนุโมทนา อรุณยา มณีผาย อนุโมทนาสาธุ อาจจะบ่ครบหมดเนาะ อย่างใดก็ขอเจริญปอนตี้มาใหม่ก็มี สุสีดา อินทชัย บ้านดอนชัย ก็ยังคำดอยหล่อเฮานี่ อันนี้อยู่ตังเจียงใหม่ โยมทาใจ สันป่าตอง ชัดเจนดี สาธุ อนุโมทนาตวยเน่อ บุญกำบุญจูตี้เข้ามาแจ้งผลก๋านฮับฟังก็ขอเจริญปอนตวย จะใดก็ฝากกดนะ กดถูกใจ๋ แล้วก็กดแชร์ไปหื้อเปื้อนหื้อฝูงเนาะ เปิ้นอาจจะบ่สะดวกฟังสด โอกาสหน้าเปิ้นก็จะฟังเทป ได้ฟังธรรมะกั๋นในเวลานี้ ญาติโยมบางท่านก็อยู่บ้าน โดยเฉพาะคนเฒ่าคนแก่ เวลานี้ก็บ่าย 3 กับ 20 นาที ในอุณหภูมิตี้ 18 องศา โอ้ บ่น่าเจื้อ เวลาบ่าย 3 อุณหภูมิ 18 ตางเจียงฮายเป๋นเลขตั๋วเดียว ญาติโยม ญาติโยมศรัทธาตางเจียงฮายเปิ้นส่งมาหื้อ 8 องศา ถ้าเจ้า โอ้ ได้อันหิงไฟวันค่ำ ตุ้มผ้าตุ้มตวย หิงไฟวันค่ำ 8 องศา แล้วมาตอนนี้เนาะ 11 องศา ปะโต้ 11 องศานี่ มอกเฮาอยู่บนดอยเนาะ อยู่บนดอยอินทนนท์หน้าฮ้อนนี่ประมาณ 11 12 องศาเนี่ย ก็เย็นสบายดีนะ ศรัทธาญาติโยม คนเฒ่าก็อาบน้ำเหียยามเจ๊านี่เน่อ นะ คนเฒ่าคนแก่ รายก๋านอาตมาจัดไปสักชั่วโมงนี่ก็เซาะน้ำอาบเหียเน่อ คนเฒ่าคนแก่ถ้าอาบค่ำมันก็จะหนาวเนาะ เอาละ อู้จ๋ากั๋นไป เวลาก็ล่วงเลยไป 15 นาฬิกา 22 นาที ต่อไปนี้ก็หื้อญาติโยมได้ปบปะกับท่านพระครูสุเมธธรรมเสวี ปบปะกับศรัทธาญาติโยมก่อน แล้วก็ค่อยมาอู้มาจ๋ากั๋นต่อไป ขอนิมนต์เลยครับ นิมนต์ครับ ขอนอบน้อมเอาคุณแก้วสามประการ เป๋นตี้จั้งตี้เปิ้ง อาจ๋ารย์ทุกรูปตี้ได้ชมตางเฟซบุ๊กไลฟ์ ได้ฟังต๋ามสถานีวิทยุ ต๋ามตี้ท่านอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม เจ้าของรายก๋าน ได้เชื่อมต่อสัญญาณ หลายๆ สถานี เจริญปอนคณะศรัทธาท่านผู้ชมท่านผู้ฟัง ตางเฟซบุ๊กไลฟ์สดตวย แล้วก็ตางเฟซบุ๊กตี้อัดไว้ แล้วก็ตางยูทูบของสถานี 104 กับของโยมดุสิต ปงเทวีได้ทำไว้ วันนี้วันปุ๊ด ปะกั๋นทุกสัปดาห์เนาะ เวลาบ่ายโมง บ่าย 3 เถิง 5 โมงแลง 2 ชั่วโมง รายก๋านนี้จื้อว่ารายก๋านสาระธรรมยามแลง เป๋นรายก๋านของท่านอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม เจ้าอาวาสวัดปากทางเจริญ กระผมพระครูสุเมธธรรมเสวีก็มาเป๋นผู้ฮ่วมรายก๋าน สัปดาห์ละครั้ง ตี้จริงรายก๋านนี้ของท่านอาจ๋ารย์ก็มีทุกวันนะ ท่านอาจ๋ารย์ก็จะเจิญแขกคนนั้นคนนี้มาพ่อง ตั๋วเองได้จัดพ่อง ก็นานาสาระเนาะ กำว่าสาระธรรมกับว่า กำว่าสาระตั๋วนี้ก็แปลว่าสิ่งตี้เป๋นแก่นเป๋นสาร สิ่งตี้เป๋นสาระ สิ่งตี้เป๋นประโยชน์ ในพุทธศาสนาเฮาเนี่ย เอามาเป๋นตี้จั้ง เป๋นตี้เปิ้ง ตี้ระลึกกับจิตกับใจ๋เฮา จริงๆ ก๋านงานตังโลกนั้นก็ เฮาก็ทำกั๋นไป เป๋นหน้ากระดานกั๋นไป ตังธรรมเนี่ยก็ ถ้าเฮาล่วงเลยวัยนักล้ำไป มันจะเอายากเลย อุปกรณ์ตังหลายนี่มันบ่ใจ้เป๋นปิ๊ดเป๋นภัยอย่างในสถานเนอะ มันจะหลุไปหลุไปแล้วมัน ถ้าเฮาเฒ่าเฮาแก่ร่างก๋ายเฮามันหลุไป มันเมินไป อายุนักเกินไปแล้วมันเอายากอะ ได้ก็ได้นะ สมัยพุทธกาลอย่างราธพราหมณ์เปิ้นมาบวชมาเฒ่าก็เอาได้นะ อย่างพระกุละนะ ตี้เปิ้นบ่เจ็บบ่ไข้บ่ป่วยนั้น เปิ้นจ๋นได้ฮับเอตทัคคะตัง บ่มีโรคภัยไข้เจ็บ แม้แต่โรคปวดหัวก็บ่มี มัน เปิ้นได้สร้างบุญสร้างกุศลมา เรื่องกายุกกายา แล้วก็โรคภัยไข้เจ็บก็เลยบ่มี แต่เจ้าครูบาอาจ๋ารย์เปิ้นส่งไลน์กั๋นมาเนาะว่า วันนี้จะประชุมกั๋นระดับเจ้าคณะตำบลนะ ก็เลขากั๋น บ่ได้นิมนต์เจ้าอาวาส มันว่าวันตี้ 28 ไปมีผ้าป่าจ้วยกั๋น ซื้อเครื่องมือแพทย์ของอำเภอดอยหล่อเนี่ย ตุ๊เจ้าเวลาจะใจ๊บริก๋ารก็ต้องผ่านบัตรทองพ่อง หรือผ่านโฮงบาลนี่พ่อง แล้วก็เถิงจะไปในเวียง มันจะง่ายกับหมอ มันจะง่ายกับ อสม. อย่างง่ายกับหมอโรงพยาบาลประจ๋ำตำบล มันง่าย แต่บางทีอย่างโรคภัยไข้เจ็บอย่างมาปัจจุบันเนี่ย เครื่องไม้เครื่องมืออย่างมันก็ขาดแคลนไป ถ้าตังหลวงมาบางทีเปิ้นระบุโดยตรงว่าต้องซื้ออย่างนั้นอย่างนี้ บางทีหมอเปิ้นก็อยากจะแม่ไปหั้นไปนี่พ่อง ตี้ของจ๋ำเป๋นตี้จะใจ๊ ถ้าทอดผ้าป่าจ้วยกั๋นนี่มันก็มัน ปุ๊ดแล้วว่า 2564 เนี่ย ว่าเป๋นวิกฤตก็เป๋นวิกฤต เป๋นโอกาสก็เป๋นโอกาส วิกฤตเป๋นโอกาส โอกาสเป๋นวิกฤตเนี่ย วิกฤตก็คือเฮาเฒ่ามาแล้วเนี่ย บวกขึ้นมาปี๋ โอกาสอย่างละเอกละอ่อนเขาใหญ่ เขาขึ้นใหญ่มาเนาะ เขากองใหญ่หรอ ไม่ได้อะ วันพูกวันพือไม่ได้จะใหญ่ ไม่ได้เป๋นหนุ่มเป๋นสาวเนี่ย ละอ่อนเขามันกองหามันได้อะ ปี๋ใหม่อะ เฮฮากั๋น ปี๋นี้กิจกรรมทุกอย่างเนาะ อันโควิด แมงโควิดเป๋นแมงอย่างใดก็บ่ฮู้ มาห้ามหมดทั่วโลก ห้ามกิจกรรมทุกอย่าง หน้านี้ แตนตี้ครูบาอาจ๋ารย์ได้เข้ากรรมกั๋นเนาะ เดือนสี่นะ ห้ามันหนาวได้ซ้ำเปิง เปิงเข้ากรรม ศรัทธาเผาข้าวหลามหยังพ่อง ครูบาอาจ๋ารย์ออกจากซุ้มมา หย่อนๆ แย่นๆ กั๋นนะ ตุ้มผ้าตวบ โอ้ มันเปิงอะ เปิงกับหนาวนะ เปิงเข้ากรรมนี่นะ แต่ปี๋นี้แมงโควิดซ้ำมาห้าม มันบ่ได้ทำกิจกรรมเนี่ย กั๋นสักกำ บางวัดบางวาก็ยังมีปอยหลวงปอยลามอย่างนั้น เราก็ต้องร่วมมือกับ อสม. ร่วมมือกับป้อหลวงเปิ้นเนาะ ก็ตางสังคมเปิ้น เฮาก็บ่หื้อได้ขาดได้ผิดหน้าตี้เปิ้น ตางหลวงหยังมา เปิ้นสั่งกั๋นมาอย่างนั้น เฮาก็ทำ ก็กั๋วไว้ก่อนอะเนาะ มันลุกลามขึ้นมา มันเอายากแล้ว กั๋นไว้ก่อนก็ดีนะ อย่างตี้บอกว่า พวกเฮาตังหลาย เฮาอย่าหื้อได้วัยล่วงเลยไปนักล้ำไป ถ้าเฒ่าแก่หยังขึ้นมาแล้วมันเอายากอะ เฮาทำกั๋นต๋อนตี้สติปัญญาเฮายังดีอยู่ ยังสมบูรณ์แข็งแรงอยู่ ยังเตียวจงกรมได้อยู่อะ สุมาเขายกตั๋วอย่าง อย่างหลวงปู่เนาะ หลวงปู่วัดพระธาตุสะดีจ๋อมตอง เวลาหลวงปู่เดินจงกรมอย่างระยะสุดท้าย ระยะตี้หกเนี่ย ต้องยืนอยู่บนป๋ายตี๋นนะ ศรัทธา เฮาสมมุติว่าน้ำหนักเฮา 70 กิโลก็ 70 กิโล จะฮับตี้ป๋ายตี๋น ภาคเดียวด้วยนะ บ่ใจ้ว่าหารสอง ตี๋นสองข้างหารสอง บ่ใจ้ แต่หลวงปู่เดินนิ่มไป จะยกจะย่างอย่างนิ่ม ตุ๊เจ้าหนุ่มๆ แต๊ๆ นะ ไปฝึกกับหลวงปู่ใหม่ๆ นะ ขามันสั่นพับๆๆๆๆ มันหันเลยอะ มันเนี่ยนะ มันบ่เกยนะครับ มันบ่เกย แต่หลวงปู่อายุ 90 ป๋าย เตียวนิ่ม นิ่มผิว นั่งก็บ่ยกบ่ย้าย ก็นั่งนิ่มผิว ฮับแขกวันค่ำเนี่ย อย่างพวกเฮาตังหลายนั่งสัก 10 นาทีเดียวเปลี่ยน เดินจงกรมแค่ระยะตี้หนึ่งตี้สองมาได้ ขนาดเต๋มอุ้งตี๋นนั้นยังบ่ได้ป๋ายตี๋นนั้นก็สั่นพับๆๆๆ นั่นนะ มันน่ะ มันบ่เกย ถ้าฝึกจ๋นเกยไปแล้วคล่องของใจ๋ มันน่ะ มันบ่เกย พวกเฮาตังหลายก็รีบเร่งกั๋น ฝึกจ๋นเกยไปแล้วคล่องของใจ๋ นะ พวกเฮาตังหลายก็รีบเร่งกั๋นอยู่เนาะ มันบ่ใจ้เป๋นพิษเป๋นภัยอย่างตี้บอกตะกี้เนาะ มันเป๋นต๋ามสังขารร่างก๋าย มันจะต้องลุไปอย่างเงี้ย มันลุเป๋นธรรมดาเลยนะ มันต้องลุเป๋นธรรมดา เพราะนั้นเฮาอย่าหื้อยอมจำนนต่อสังขารตี้เปิ้นจะลุต๋ามธรรมดา เฮาเอากั๋นจะบ่าเดี่ยวเนี้ย รีบเร่งกั๋น ทำกั๋น สร้างคุณงามความดี อย่างตี้มันจะเป๋นคุณงามความดีไว้เป๋นตี้เปิ้งตี้ระลึก เป๋นตี้อุ่นใจ๋อะ ภาษาเหนือเขาก็ว่าดีเหมือนกั๋นเนาะ จุ่มใจ๋อึกนึก มันจุ่มใจ๋อึกนึก มันมีตี้เปิ้งอยู่หั้น มันมีตี้ก๋ำ มันมีตี้เกาะ มีตี้ยึดตี้เหนี่ยว มันมีตี้เปิ้งอยู่หั้นเอง มันเป๋นตี้อุ่นใจ๋อะ ถ้าเฮาบ่ได้สร้างได้แป๋งอย่างตี้รายก๋านของต้านอาจ๋ารย์ประภัส ชัยคุณเมื่อกี้เนาะ เปิ้นมีกู้ท่องต๋นนึ่ง ถ้าเฒ่าแก่ขึ้นมามันเอายาก แล้วก็บ่มีตี้เปิ้ง วามเว้มวามเว้มไป ผ่อตางใด ผ่อตางใดมัน ถ้าอู้เนี่ยว่าผ่อย้อนไปตางหลัง มีกะโขกะคุ้มตี้เตียวเก่าเตียวมา ผ่อตางหน้าก็มืดทึกเนาะ แล้วใจ๋มันว้าเหว่ขนาดไหนตี้ตั๋วเองบ่ได้ทำบ่ได้แป๋ง แต่ถ้าได้สร้างได้แป๋งมา ผ่อตางหลังก็โล่งลึ่งมาอย่างม่วนอย่างงัน ผ่อไปตางหน้าก็สว่างไสว มีแต่หนตางตี้เตียวไปอย่างสะดวกสบาย มีพุทธเจ้าเป๋นตี้จั้งตี้เปิ้ง มีพุทธเจ้าอยู่ตางหน้า ความอุ่นใจ๋ ความม่วนใจ๋ ความสบายใจ๋ ความมั่นใจ๋มันมีขนาดไหน ตี้เป๋นตี้เปิ้งแต๊ๆ ของพวกเฮาตังหลาย สำหรับทรัพย์สินตังโลกตี้เฮาแป๋ง เฮาทำ เฮาสร้างอะ พระองค์ก็บอกไว้นะ สัมมาอาชีวะ ก็ต้องทำ ต้องมี ต้องสร้างกั๋นนะ สัมมาอาชีวะ แต่ว่าพระองค์ก็มีแต่หรอก ว่าหื้อเป๋นปัจจัยเครื่องอาศัย หื้ออยู่ในโลกนี้ บ่หื้อมันได้ลำบากลำบนอย่างนักล้ำไป แต่ถ้าว่ากั๋นจริงๆ มันบ่ใจ้เป๋นตี้เปิ้ง มันเป๋นปัจจัยเครื่องอาศัยเท่านั้น ก็รายก๋านสารธรรมยามแลงวันปุ๊ดนี้จะอู้กั๋นไปตางใดเนาะ ก็ขอนิมนต์ต้านอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรม เจ้าของรายก๋านได้ตั้งหัวข้อ หรือหื้ออู้จ๋ากั๋นไปตางใด ขอนิมนต์ต้านอาจ๋ารย์ครับ ครับ ก็ ขอกราบขอบพระคุณ ท่านพระครูสุเมธธรรมเสวี ผู้ร่วมรายการเป๋นอย่างสูง ตี้ท่านได้มาปบปะศรัทธาญาติโยม เมื่อปุ๊ดตี้แล้วนี่ก็มีศรัทธาตางแม่อาย แม่ขันแก้ว แม่ขันแก้วเปิ้นอยู่แม่อาย เปิ้นมีกำถาม กำถามเกี่ยวกับธรรมจักรกัปปวัตตนสูตร แล้วก็ท่านพระครูสุเมธธรรมเสวี พร้อมกับอาตมาภาพก็ฮับปากเปิ้นไว้ว่าจะมาอู้กั๋นในปุ๊ดนี้อะ ความจริงแล้วก็ปอลืมแล้วนะ ท่านพระครูเปิ้นก่อนจะเข้ารายการเปิ้นก็ถามว่า วันนี้มีหยังก่อ มีกำถามตี้ค้างไว้ก่อ อาตมาก็ว่า มีเนาะ ก็เลยว่า เออ อู้กั๋นไปเดี๋ยวมันจึงมีเรื่องหื้อได้อู้ได้จ๋ากั๋นในหัวข้อธรรมะต่างๆ เออ ปอดีก่อนจะเข้ารายการสัก 3-4 นาทีเนี่ยกะ โยมแม่ขันแก้วเจ้าของกำถาม เปิ้นก็โทรมาปอดี เออ บุญจัดสรร เออ จับปอดีจะได้ตั้งหัวข้ออู้กั๋นในชั่วโมงแรกนี้ ก่อนตี้จะพักชั่วโมงแรกตี้เวลา 16 นาฬิกา 4 โมงเฮาถึงจะได้พัก แล้วเฮาก็ไปต่อกั๋นชั่วโมงตี้สองแถมกำนะ เรื่องของตี้แม่ขันแก้วเปิ้นอู้จ๋า เปิ้นถามสงสัยมาเรื่องธรรมจักรกัปปวัตตนสูตร ก็คงจะต้องได้สนทนา กราบนิมนต์ท่านพระครูสุเมธธรรมเสวีได้อู้จ๋ากับศรัทธาญาติโยมร่วมกั๋นว่า บทธรรมจักรกัปปวัตตนสูตรเนี่ย ตี้มาตี้ไปเป๋นจาใดก่อนนี่เนาะ ก่อนตี้เฮาจะลงลึกเถิงรายละเอียด แต่ก็คงจะแปลบ่ได้ทุกตั๋วนะญาติโยม โอ้ มันยาว ก็สวดนี่ไปเกือบชั่วโมง ตี้เฮาสวดกั๋นนี่นะ แต่ถ้าจะหื้อเฮาแปลทีละอักษร แปลทีละตั๋วนี่คงจะบ่ได้เนาะ เอาเป๋นแบบย่นย่อ เอาปอเข้าใจ๋ ศรัทธาญาติโยมสวดแล้วอย่างใด บางท่านก็ว่า เจ้าบ้านนี่สวดบ่ได้ แล้วก็เจ้าบ้านนี่สวดได้ก่อ โดยเฉพาะศรัทธาญาติโยมของต้านตังหลายนี่สวดแล้วจะเกิดอานิสงส์จาใดเนาะ เบื้องต้นนี่ก็นิมนต์ครับว่าบทธรรมจักรนี่ตี้มาตี้ไปเป๋นจาใด ขอนิมนต์ครับ ไหว้สาครับ ขออนุญาตนะ สนทนากั๋นเน่อ บ่ได้อู้คนเดียวนะ ถ้าจะอู้เถิงเรื่องธรรมจักรต้องโยงหลายๆ หัวข้อธรรมะเองนะ ครับ เรื่องวิมุตตายตนะเองก็ได้ เรื่องสาธยายธรรม เรื่องอานิสงส์ฟังธรรม เฮาเกยได้อู้กั๋นหลายเตื้อ นำมาฟังซ้ำแถมอีกก็ได้ หรืออู้เถิงเรื่องประวัติพระอานนท์ต๋อนตี้ทำสังคายนา อันนี้ก็แม่นอะ หรืออู้เถิงเรื่องอนุปุพพิกถา ถ้าเฮาได้ศึกษาเรื่องอนุปุพพิกถาเนี่ย พระองค์ก่อนตี้จะแสดงธรรมจักรหรืออริยสัจ อริยสัจก็คือธรรมจักร ก็คือตั๋วเดียวกั๋นนั่นน่ะ พระองค์จะต้องแสดง จะต้องเลยนะ บ่ใจ้ว่า พระองค์จะต้องเคลียร์พื้นที่ก่อนเองเนาะ เคลียร์จิต เคลียร์ใจ๋ก่อน โดยอาศัยอนุปุพพิกถาทุกครั้งเลย ถ้าบ่แสดงอนุปุพพิกถาใผ คือพวกอัจฉริยะตี้สร้างบุญบารมีมานักๆ หรืออย่างนักบวชอะ อย่างพระองค์เฮาสังเกตว่าพระองค์แสดงธรรมจักรกัณฑ์แรกนะ หื้อใผกะ หื้อกับปัจจวัคคีย์ ปัจจวัคคีย์หื้อใผ คือนักบวช คือฤๅษีนั่นน่ะ เปิ้นไปบวชแล้ว เปิ้นหลีกออกจากโลก ออกจาก หรือศัพท์อีกอย่างนึ่งเรียกว่า อนาคาริกกับอาคาริก อาคาริกนี่คือจาวบ้านเนาะ ผู้มีเรือนไอ้กะ อันนี้ปัญจวัคคีย์เปิ้นบ่มีเรือน คือเปิ้นออกจากเรือน เปิ้นไปเป๋นนักบวชนะ พระองค์ก็แสดงธรรมจักรเลย บ่ต้องมีสมมุติบัญญัติ บ่ต้องมีปุคคลาธิฐาน อย่างเป๋นปรมัตถธรรมล้วนๆ ไปเลย ขึ้นต้นของธรรมจักรเนี่ยเนาะ เดี๋ยว เอวัมเม สุตัง คำว่า เอวัมเม สุตัง นี่เป๋นกำของพระอานนท์ ต๋อนตี้ทำสังคายนากั๋น พระมหากัสสปะนี่เป๋นประธาน แล้วก็พระอานนท์นี่สาธยายเรื่องพระสูตรกับพระอภิธรรม พระอุบาลีนี่สาธยายเรื่องพระวินัย นั้นถ้าพระสูตรเต็มๆ สูตรยาวๆ เนี่ยจะขึ้นต้นคำว่า เอวัมเม สุตัง ข้าพเจ้าพระอานนท์ได้ยินมาอย่างนี้ว่า ก็ว่าเป๋นสูตรเป๋นสูตรไป ว่าพระองค์ได้เตสน์ตี้ไหนพ่อง ส่วนมากก็พระเชตวัน ตี้ว่า พระเชตวัน เพราะหยัง เพราะพระองค์อยู่ตี้หั้นเมิน แล้วก็คัมภีร์คำสอนอย่างต่างๆ เนี่ย ก็เกิดจากตี้พระเชตวัน ครูบาอาจ๋ารย์เปิ้นได้เรียบเรียง ตี้อื่นมีก็ อันนี้ต้านว่านะ ต๋ามประวัติศาสตร์ว่า อย่างกรุงศรีอยุธยา ต๋อนตี้เปิ้นได้รวบรวมพระสูตรพระคัมภีร์อย่างนักๆ โดนไฟเผาต๋อนตี้เสียเมืองหลวงไปนะ แล้วก็เลยไปขอคัมภีร์คำสอนอย่างต่างๆ ในเมืองลังกามา เพราะฉะนั้นคำสอนต่างๆ ของเมืองไทยเปิ้นเรียกว่าลัทธิลังกาวงศ์ แล้วต๋อนหลังเมืองลังกาก็โดนสงคราม โดนอย่างสูญหาย มันก็ปิ๊กเอาจากเมืองไทยไปก็เป๋นลัทธิสยามวงศ์เหมือนกั๋น ไทยก็เฮียนของลังกา ลังกาก็เฮียนของไทย อันนั้นพระสูตรต่างๆ ตี้มีมากมายว่าหายไปนักว่านะ ตี้จริงกำสอนต้นๆ น่ะ อย่างธรรมจักรนี่ก็บ่หายไปไหน แต่ว่ากำแม่นี่กะ กำแม่ตี้ครูบาอาจ๋ารย์ อย่างบ้านเฮาว่าทำเมืองเป๋นพุก เป๋นพุก เป๋นพุกเนี่ย ตี้ครูบาอาจ๋ารย์ต๋นผู้เฒ่าตังหลายเปิ้นได้รจนากำแม่กำสอนอย่างเนี่ย มันหายไปนัก อย่างขึ้นต้นว่ากำว่าเอวัมเมเนี่ย พระธรรมจักรเนี่ยก็เหมือนกั๋น เนื้อความว่าหนตางสามเส้นนี่เนาะ สองเส้นแรก ทเวเมนะเนาะ ทเว ตางสองเส้นคือ หมกมุ่นอยู่ในกามคุณตังหลาย หมกมุ่นอยู่ในโลกเนี่ย เป๋นของปุถุชน พระองค์ว่านะ บ่เป๋นหนตางตี้ประเสริฐ อนะริโย แปลว่า อนะก็แปลว่าบ่ใจ้หนตางตี้ประเสริฐ กับหนตางเส้นนึ่งว่าอัฏฐกิลมัฏฐานุโยค เป๋นหนตางของพวกฤๅษีชีดงตังหลายสมัยพุทธกาล ตี้เขาไปทรมานต๋นโดยเปล่าประโยชน์ พระองค์ว่าเปล่าของโลกอะ ทรมานต๋นก็ยิ่งกว่าก๋านประพฤติพรหมจรรย์ในศาสนาเนี่ย แต่มันบ่ใจ้ตางมันนะ มันทรมานต๋นโดยเปล่าประโยชน์ นั้นก็บ่ใจ้เส้นตาง เส้นตางคือหยัง คือมรรคะ มีศรัทธาตังสันป่าตองเนี่ยเกยถามข้าแหลมว่าเหตุใดเถิงว่าธรรมจักรบทมรรคะคือสัมมาทิฏฐิ สัมมาสังกัปโปสองเตื้อ เตื้อแรกกับเตื้อหลังเนี่ยเนาะ แต่บทอื่นก็ยังบ่ซ้ำ ทำไมมรรคแปดว่าสัมมาทิฏฐิ สัมมาสังกัปโป ตั๋วแปดตั๋วเนี่ยว่าซ้ำสองเตื้อ เตื้อแรกเนี่ยพูดในแง่ของว่า เส้นตางตี้นึ่ง เส้นตางตี้สอง คือหมกมุ่นอยู่ในโลกนี้กับทรมานต๋นโดยเปล่าประโยชน์เนี่ย บ่หื้อไป หื้อไปหนตางเส้นนี้ เนี่ยก็มรรคะ คือหนตางเส้นนี้ และอันตี้สองนะ มาแจกแจงเรื่องอริยสัจสี่ข้อ และหัวข้อตี้สามแหม แล้วอริยสัจสี่ข้อนะ มาแจกแจงแถมว่า เป๋น 12 ตั๋วเนี่ยนะ กำว่า 12 ตั๋วนี่เฮาสังเกตเนี่ย ครูบาอาจ๋ารย์เปิ้นเก่งมากๆ คนโบราณนะ เปิ้นจะแป๋งธรรมจักรไว้เนาะ ธรรมจักรมีแปดซี่ก็แป๋งมรรคแปด มี 12 ซี่ก็มีนะ ศรัทธาลองสังเกตเอาเน่อ มี 12 ซี่ก็มี 16 ซี่ก็มี อ่ะ แล้วก็ ถ้าคนบ้านเฮาว่าเป๋นไอ้เหลี่ยมหน่อยๆ เนาะ พอหันธรรมจักรแปดซี่ จะถามนะ เอ๊ะ แปดซี่มันแปลว่าอย่างใดฮะ 12 ซี่มันแปลว่าใดฮะ 16 ซี่มันแปลว่าใดฮะเนี่ย ครูบาอาจ๋ารย์ตี้เปิ้นได้ฮ่ำเฮียนมา เปิ้นแจกแจงออกเป๋นหัวข้อ หัวข้อ หัวข้อ 12 หัวข้อ พอจบ 12 หัวข้อละ พระอัญญาโกณฑัญญะก็ได้ฮู้ธรรมของพระพุทธองค์เลยนะ พระอัญญาโกณฑัญญะคือหนึ่งในปัญจวัคคีย์ตี้ได้ฟังธรรมกัณฑ์แรกนะ ว่า ยังกิญจิ สมุทยธัมมัง สัพพันตัง นิโรธธัมมันติ ว่าสิ่งใดสิ่งนึ่งเกิดขึ้นเป๋นธรรมดา สิ่งนั้นย่อมดับเป๋นธรรมดานะ พระองค์เอ่ยเป๋นพุทธอุทานครั้งแรกสองกำก่อนนะศรัทธา ถ้าเอาไปดูพุทธอุทาน คัมภีร์พุทธอุทานของพระพุทธเจ้า มีคัมภีร์นึ่งเลย เรียกว่าพุทธอุทาน คัมภีร์พุทธอุทาน พระองค์จะเอ่ยกำเดียว กำเดียว กำเดียวหมดอะ เหตุใดถึงเอ่ยต๋อนตี้ธรรมจักรเรียกว่าพุทธอุทานสองเตื้อ อัญญาสิวัตโพโกณฑัญโญ อัญญาสิวัตโพโกณฑัญโญ เพราะว่าถ้าอู้ถึงว่าพระองค์บ่มบารมีมาตั้ง 20 อสงไขยเศษแหมแสนมหากัปเนี่ย ก็เพื่อสิ่งเนี้ย สิ่งตี้ว่าตั๋วเองตรัสรู้มาแล้วหื้อคนอื่นฮู้ตวยจากกำสอนของตั๋วเก่าเองอะเนาะ เหมือนกับตั๋วเองเป๋นนายนำหมู่สัตว์อะ ตี้จริงพระองค์จะไปด้วยตั๋วเก่า ด้วยพระองค์เองไปเมินแล้ว ไปตั้งแต่ได้รับพุทธพยากรณ์จากพุทธเจ้าชื่อว่าทีปังกระสัมมาสัมพุทธเจ้านะ แต่ว่าบ่ไปเตื้อ ปรารถนาพุทธภูมิ จะสร้างบารมีพุทธภูมิ พอพระอัญญาโกณฑัญญะมาได้ฮู้โตยคนแรกเนี่ย ความ ฮาวว่านะว่าความปลื้มปีติของความเป๋นครูของพระองค์นี่เนาะ จะยิ่งใหญ่ปานใดว่าพระองค์ได้เป๋นนายนำหมู่เอาสัตว์ออกจากโลกวัฏสงสารได้แล้วเนี่ย เลยเอ่ยเป๋นพุทธอุทานสองกำ อันนี้สัตวโลกตังหลายทุกชั้นภูมิในโลกเนี่ย ตี้เป๋นเตวดาชั้นละเอียดเนี่ยเนาะ ตั้งแต่ภูมิ ชั้นภูมิไป ภูมิมานั่งเนี่ยนะ ก็มาสาธุกั๋นเป๋นจั้น เป๋นจั้น เป๋นจั้นมาเนี่ย แล้วเฮาจะไปสังเกตดูจั้นตี้ 11 เถิงจั้นตี้ 16 ในประวัติ พรหมอนาคามีเป๋นพรหมชั้นสุทธาวาส เกยอู้ปุ้นใดหัว เอ๊ะ มันจะขัดต๋ำรากั๋นมาหาว่า พระองค์เตสน์ธรรมธรรมจักรกัณฑ์แรก แล้วก็พระอัญญาโกณฑัญญะได้ฮู้ธรรมเป๋นต๋นแรก เออ แล้วพรหมอนาคามีเป๋นพระอริยเจ้ามาจากไหน ตี้จริงพระอริยเจ้า อย่างพรหมอนาคามีสูงสุดเนี่ย เปิ้นว่าอายุยืนเป๋น 16,000 มหากัป อายุยืนยาวมากๆ ตี้จริงพรหมอนาคามีสุทธาวาสท่านเหล่านั้นน่ะ ท่านได้สำเร็จธรรมมาแต่สมัยพุทธเจ้าองค์ก่อนๆ ปู้นแล้ว แต่ยังชำระกิเลสอาสวะยังบ่เสี้ยง แต่อาสวักขยญาณ คือต๋นอรหันตาเนี่ยยังบ่เกิดเตื้อ ยังบ่มบารมียังบ่เต๋มเตื้อ พอพุทธเจ้ามาแสดงธรรมจักร ท่านเหล่านี้ได้ยินกั๋นหมดว่าเนี่ย เพราะเสียงของพระองค์ไปแผ่ไปตั้งหมื่นโลกธาตุ แสนโกฏิจักรวาล อนันตจักรวาล แสงสว่างบังเกิดขึ้น โอลาโลโอภาโส แผ่ไปหมดเนาะ อานุภาพของพระองค์จะขนาดไหน มั่วฟ้าดินกระเทือน ต๋อนตี้พระองค์แสดงพระธรรมจักร นำเอาสัตวโลกออกจากโลกวัฏสงสาร คือพระอัญญาโกณฑัญญะ อันนี้ว่าโดยย่อคือว่าพระธรรมจักรเปิ้นเป๋นอย่างอี้เนาะ แล้วก็ แต่ถ้าโดยแจกแจงรายละเอียด โอ้ เฮาต้องเฮียนนักธรรมในสถานเนาะ เฮาได้เฮียนนักธรรมครูบาอาจ๋ารย์เปิ้นตึงสอนว่า อันความละเอียดละออของพระธรรมจักรเป๋นใด แต่ว่า ว่าโดยย่อโดยแคบเองนะ ภาษาเมืองอ้อยว่าเนาะ ว่าต๋อนตี้นึ่งเนี่ย หนตางสองเส้น คือหมกมุ่นอยู่ในกามคุณนี่เป๋นของอนริโย แปลว่าเป๋นปุถุชนิโก แปลว่าเป๋นของปุถุชนคนจาวบ้าน เป๋นหนตางตี้บ่ใจ้หนตางเส้นประเสริฐ ตี้หมกมุ่นอยู่ในโลกนี้อยู่ บ่ใจ้หนตางตี้เป๋นพระอริยเจ้าตี้เปิ้นเตียวกั๋นเนี่ย และเส้นตางตี้สองคือเส้นของพวกบำเพ็ญตนโดยเปล่าประโยชน์ อันนั้นก็บ่ใจ้หนตาง หนตางของพระองค์คืออริยมรรคโคเนี่ย อัฏฐังคิโกมรรคโค มีหนตางตี้พระองค์ได้ถากถางไว้เรียบร้อย นึกเถิงกำของครูบาบุญจุ่มครั้งนึ่ง เปิ้นเล่าว่าพวกเฮาตังหลายปากั๋น จ๋มตุ๊กข์จ๋มยากกั๋นเนี่ย ตี้จริงหนตางของพระองค์เปิ้นถากถางไว้เรียบร้อยเนี่ย เฮาก็เตียวกั๋นเข้าโค้เข้าคุ้ม หนามวักพ่อง หนามปักตี๋นพ่องนะ ครูบาเปิ้นอุปมา แล้วก็จ๋มมาตุ๊กข์มายากว่า หนตางมันหยังมาเตียวยากแต๊นักว่า ก็ตั๋วเองแต๊ๆ เตียวเข้าโค้เข้าคุ้มอะ ก็ตางตี้พระองค์ถากไปหมดอะ ถ้าเทียบมาถนนก็ 8 วาไงเนาะ โล่งลึโล่งลึง บ่มีอุปสรรค บ่มีสักอย่าง เตียวโล่งลึโล่งลึง บ่เตียวอันเนี้ย ก็ไปเตียวเข้าโค้เข้าคุ้ม แล้วมาจ๋มตุ๊กข์จ๋มยาก แล้วโต้ษใผก็โต้ษเฮานะ เฮาบ่เตียวตวยพุทธเจ้าเนี่ย อันนี้เป๋นกำครูบาเจ้าบุญจุ่มเปิ้นว่าอันเนาะ หนตางตี้บ่ใจ้หนตางคือหยัง คือตางสองเส้น บอกไว้ต๋อนแรกเลยว่า หนตางตี้เตียวในโลกนี้ เตียวในโลกวัฏสงสาร หมกมุ่นอยู่ในกามคุณตังหลายนี่บ่ใจ้หนตางอันประเสริฐ หนตางอีกเส้นนึ่ง หนตางของพวกตี้บำเพ็ญตนโดยเปล่าประโยชน์ บ่ฮู้จักเส้นตางไปอย่างมืดๆ มีครูก็ครู ครูแบบครูก็บ่ฮู้เนาะ บ่ใจ้องค์สมเด็จพระสัมมาสัมพุทธเจ้า พระองค์เป๋นนายนำหมู่เนาะ เปิดของตี้คว่ำ หงายของตี้ปิด เป๋นแสงสว่างนำตาง แต่คนหลงตาง ทำของตี้เลิกหื้อตื้น ทำของตี้ยากหื้อง่าย คือพระองค์บอกหนตางไว้ ว่าหื้อเตียวมาตางนี้เน่อ เนี่ย ตางสองเส้นนี่อย่าไปเตียว มันบ่ใจ้หนตางประเสริฐ อริโยมัคโค หนตางอันประเสริฐ หนตางของพระอริยเจ้าเปิ้นเตียวกั๋นตางนี้ แล้วพระองค์เป๋นนายนำหมู่ออกไปแล้ว แล้วพระองค์เถิง เถิงอู้ได้เต๋มปากเต๋มกำ ศัพท์เปิ้นเถิงบอกนะ พระองค์ได้บรรลือสีหนาทเนี่ยเนาะ อู้ได้เต๋มปากเต๋มกำ แล้วพระองค์ก็ปฏิญาณตนว่าพระองค์เป๋นสยามภูอะ เป๋นผู้ฮู้แจ้งแห่งโลกตังหลาย บ่ใผเป๋นครูของพระองค์ พระองค์เป๋นครูของโลกเลย เป๋นผู้ตรัสรู้เองโดยชอบโดยพระองค์เอง อนันตชิน อนันตะแปลว่า นับบ่ได้ ประมาณบ่ได้ ชนะทุกอย่างหมดนะ อนันตชิน สยามภูเป๋นผู้ฮู้เอง บ่เป๋นลูกศิษย์ใผ เป๋นนายนำหมู่สัตว์ออกจากโลกตังหลายแล้ว อันนี้คือกำย่อๆ ของพระธรรมจักรเนาะ แต่สำหรับลงรายละเอียดต้องว่ากั๋นนักเนาะ ศรัทธาเนาะ ว่าหนตางแต่ละเส้นตี้แจกแจงมาแล้ว จะเป๋นอย่างใดพ่องเนี่ย ก็แม่ตี้อยู่แม่ขันแก้วนั่น อยู่พร้อมตี้อยู่แม่อายเขา ว่าโดยย่อๆ ตัวเองเนาะ ครับ แล้วก็ศรัทธานี่จะสวดได้ก่อครับ อันนี้ ศรัทธาจาวบ้าน สวดนี่เฮาต้องเอาวิมุตตายตนะเป๋นตั๋วเก๋ณฑ์ก่ะ วิมุตตายตนะคืออย่างใด คือคนตี้เข้าเถิงธรรมของพระองค์เนี่ย มีโดยอย่างนี้เองอะ ครับ สูงสุดคือสาธยายนะ สาธยายคืออย่างสวดนั่นน่ะ ครับ เนี่ยก็ขัดเขาว่าถ้าเฮาสวดบ่ได้แสดงว่าขัดธรรมของพระองค์ พระองค์มอบหื้อสัตวโลกนะ ธรรมของพระองค์นะ ครับ พระองค์มามอบหื้อโลก มอบรางวัลหื้อเอียะ แล้วถ้าเฮาว่าเอ๊ะ เหมือนกับขัดพุทธพจน์เน่อ ไปว่าเน่อ ไปขวางหนตางคนอื่นนะ บางคนเปิ้นสวดไปสวดไปเนี่ย เปิ้นเข้าใจ๋อะ เปิ้นฮู้อะ เปิ้นอยากจะฮู้แจ้งต๋อนตี้สาธยายนั้นก็ได้นะ สาธยายคือสวดมนต์เนาะ อันนี้เรียกว่า คนตี้มีบารมีสูงสุดมา พวกขิปปะภิญญาตังหลาย แค่สวดแค่สาธยายก็ได้แล้วนี่ ลดลงมา ก๋ำลังจิตลดลงมา หรือบารมีต่ำลงมา หรือสร้างบุญบารมีน้อยลงมา ก็เอากำตี้สาธยายน่ะ สูงสุดบ่ใจ้สาธยาย สูงสุดคือก๋านฟังธรรมเนาะ ฟังธรรม ฟังจากพระองค์ หรือฟังจากครูบาอาจ๋ารย์ อันนั้นสูงสุด ฟังยังบ่ได้ก็เอามาสาธยาย มาสวดนี่นะ สาธยายยังบ่ได้เตื้อ ตั๋วเองก็เข้าใจ๋ดีแล้ว ฟังมาอย่างดีแล้ว สาธยายคล่องปากดีแล้ว เข้าใจ๋ลึกซึ้งดีแล้ว แต่มรรคญาณบ่เกิดอะ ก็ไปแจกแจงหื้อเพื่อนฟังนะ เปิ้นเรียกว่าแสดงธรรม บอกหื้อคนอื่นว่าอย่างนี้อย่างนี้เน่อ พุทธเจ้าเปิ้นสอนมาอย่างอี้นะ ครูบาอาจ๋ารย์เปิ้นสืบจากกำของพุทธเจ้ามาอย่างอี้นะ แจกแจงเป๋นอย่าง เป๋นอย่าง เป๋นอย่าง ฮะ บ้านเฮาก็ว่ากั๋นเป๋นลวงเป๋นลายอย่างอี้นะ อี้ อี้นะ นะ แต่ทั้งที่ตั๋วเก่าบ่ฮู้นะ บ่เข้าใจ๋ แต่ด้วยอานิสงส์ตี้ตั๋วเก่าได้เฮียนมา แล้วก็ด้วยอานิสงส์ตี้ตั๋วเก่าไปแจกแจงหื้อคนอื่นฟัง ตั๋วเองก็พลอยฮู้ไปตวยว่านะ และอันตี้สี่ ฟังก็ยังบ่ฮู้เตื้อ สาธยายก็ยังบ่ฮู้เตื้อ ไปแจกแจงหื้อคนอื่นก็ยังบ่แตกเตื้อ อย่าง ก็ต้องมาคบหื้อแตกอะ กั้นเอาอยู่หั้นเองอะ เดินจงกรมก็เดินจงกรม เอาจ๋นแผ่นดินเป๋นห้องอะ เอาเดินอยู่หั้นนะ อันนี้ พหุลีลิกตธรรม ย้ำแล้วย้ำอีก ซู่ซี้ธรรมไปอยู่หั้นนะ เนี่ยมัน ตรึกตรองจุดบ่ยั้ง ก็ได้ต๋อนนั้นก็มี แล้วข้อตี้สี่เรียกว่าภาวนาธรรม ภาวนาธรรมนี่คืออย่างไร คือต้องมีกัลยาณมิตร ต้องมีครูบาอาจ๋ารย์ ต้องทำต๋ามแบบ ต๋ามแผน ต้องเจริญสมถะ ต้องเจริญวิปัสสนา ต้องทำเป๋นขั้นเป๋นต๋อน ต้องหนึ่ง สอง สาม ครูบาอาจ๋ารย์ต้องทำแบบทำอย่าง ต้องทำอย่างอั้นก่อน ธรรมะของพระองค์จะเกิด เพราะฉะนั้นสาธยายธรรมเนี่ยเป๋นข้อตี้สองเนอะ ข้อตี้สองคือ อานิสงส์สูงสุดคือฟังธรรม ฟังยังบ่ได้ก็มาสาธยาย มาบ่น มาท่อง อันนั้นเฮาท่องกำของพุทธเจ้า อย่าว่าเป๋นสูตรใหญ่ๆ แค่ว่าพุทโธ ธัมโม สังโฆ หรือแค่อิติปิโส ภควา สรรเสริญคุณของพระพุทธเจ้าอะ ไหนมันจะบ่ดีเนาะ ตี้ว่าบางคนบอกว่า มันจะไปสวดเนี่ย มันจะบ่แป๊ มันบ่แป๊เพราะอย่างตั๋วเก่าสติปัญญาบางทีบ่เถิง ความเพียรบ่เถิง บางทีหันสูตรใหญ่ๆ แล้วกั๋วก่อนนี่กะ บ่ใจ้อย่างอั้นเนอะ ถ้าเอาดูอย่างสำนักใหญ่ๆ ตังใต้บ่าเดี่ยวเปิ้นท่องกั๋น ถ้าจ๋ำนวนคนคูณจ๋ำนวนจบ เป๋นพันๆ ล้านจบมัน ท่องสรรเสริญคุณของพุทธเจ้า อันนี้ท่องสรรเสริญพระธรรมเจ้าของพระองค์เหรอ จะไปขัดหมู่เนี่ย ขัดนี่เขาจื้อว่าขัดพุทธพจน์นะ เอากำโขกำคุมตี้ไหนมาว่า บ่ใจ้นะ ศรัทธานะ อันนี้แน่นอนไปเลยว่าเฮาสรรเสริญคุณของพุทธเจ้า สรรเสริญคุณพระธรรมเจ้า สรรเสริญคุณของพระสงฆ์เจ้าเนี่ย มีอานิสงส์เลย ปิ๊กมาเลย นับบ่ได้ประมาณบ่ได้ว่านะ อสงไขยอัปปมาณัง คือนับบ่ได้ประมาณบ่ได้ เมื่อผู้ใดมาสรรเสริญคุณแก้วสามประก๋าน ถ้าหื้อแน่นอนนี่ พวกเฮาตังหลายไปเปิดคัมภีร์อาปาทานอย่างน้อยว่า ต๋นพระอรหันตาเจ้าตังหลายตี้เปิ้นบรรลือสีหนาฏเนี่ย ถ้าว่ากั๋นก็คือว่าต๋ามรอยพระอรหันต์เนี่ย พระอรหันตาเจ้าเปิ้นทำกั๋นอย่างใด เปิ้นถึงได้เป๋นตั๋วอรหันตา ก๋านสรรเสริญคุณพระรัตนตรัยก็นึ่งในนั้นก็มีหั้นเลยว่าเนี่ย แล้วต๋อนท้ายมา ตั๋วอรหันตาเจ้าท่านผู้เฒ่าท่านเหล่านั้นนะ ท่านบอกว่า ตี้ข้าพเจ้าได้สำเร็จปฏิสัมภิทาญาณสี่ อภิญญาหก วิโมกข์แปด วิชชาสาม เพราะข้าพเจ้าได้สรรเสริญคุณแก้วสามประก๋านมาก่อน อันนั้น พรหมจรรย์นี่ข้าพเจ้าก็จบหมดแล้วเนี่ย กิจอย่างอื่นข้าพเจ้าก็บ่มีอันหยังจะทำแล้ว โลกวัฏสงสารข้าพเจ้าก็ล่มไปแล้ว โดยอานิสงส์ตี้ข้าพเจ้าได้บำเพ็ญอย่างนี้อย่างนี้มา ในคัมภีร์อาปาทาน โอ้ นักมากมาย บ่ใจ้ว่าต๋นสองต๋นนะ แล้วบางสูตรนะ ไปดู พระองค์ถึงกับตรัสเหมือนกั๋นว่า อย่าว่านับหนึ่งนับสองเลย ว่าสองต๋นสามต๋น คนตี้สรรเสริญคุณแก้วสามประก๋าน ได้ไปพระนิพพานโดยพระองค์ นับบ่ถ้วนมาเนี่ย บ่ใจ้ว่าต๋นสองต๋นนะ ศรัทธา จ๋นนับบ่ถ้วนมาเนี่ย มันจะมานับเต้าใด ขนาดพระองค์ยังบอกไว้อย่างนั้นนะ ว่าคนตี้ตวยพระองค์ไปนับบ่ถ้วน เพราะหยัง เพราะได้สรรเสริญคุณแก้วสามประก๋าน พระธรรมจักรก็คือนึ่งในนั้นน่ะ อันนั้นใผจะไปว่าเน่อว่าสวดแล้วบ่แป๊ บ่ใจ้นะ ว่าบ่ใจ้เน่อ ว่าเอาว่าไว้โดยตรง คือเอากำโขกกำคุ้มมาว่า ตั๋วเก่าสวดบ่ได้ ตั๋วเก่าท่องบ่ได้ แล้วตั๋วเก่าบ่เยียะ เอ้ย กั๋นเนาะ นั่นก็เมื่อตั๋วเก่าทำบ่ได้ แล้วตั๋วเก่าบ่เยียะ เลยไปเกิ่งคนอื่น อย่าไปเยียะเน่อ มันบ่แป๊นะเนี่ย มันจะคืดจะจาน บ่ใจ้นะ ซั้นยังดียิ่งๆ ขึ้นไป ตี้มันขวางคือหยัง คือพญามารนั่นแหละ มันพญามารมาสิงใจ๋เขา บ่หื้อได้เผี้ยวหนตางไปตวยพุทธเจ้า อย่างครูบาบุญจุ่มเปิ้นว่าก็ ตั๋วเก่าเตียวเข้าโขเข้าคุ้ม ยังบ่ปอไปจวนคนอื่นเตียวเข้าไปแถมเนี่ย บ่ใจ้อันเน่อ ศรัทธาเน่อ ขนาดประพฤติปฏิบัติเนี่ย สมัยพุทธกาลคน อย่าว่าท่องเลยนะ เปิ้นยังเป๋นพระอริยเจ้า เป๋นจาวบ้านนี่นะ บ่ใจ้ว่าเป๋นนักบวชอย่างเดียวนะ เป๋นจาวบ้านนี่นะ มันยังขั้นประพฤติปฏิบัติมันยิ่งกว่าก๋านสวดอีกอะ มันยิ่งกว่านั้นอีกอะ หรืออย่างปัจจุบันเนี่ย สมัยนี้บ่ว่ากั๋นนะเนาะ สมัยก่อนคนไหนนุ่งขาวห่มขาวหน่อย ว่าเปิ้นเป๋นซาลาเปาพ่อง ว่าเป๋นหยัง ดำตังในขาวตังนอก บ่าเดี่ยวบ่ว่ากั๋นแล้วเฮ้ย เออ คนจะเป๋นอานิสงส์ของวิทยุนี่ก็ฟังกั๋นนักขึ้นนักขึ้น ก็ยังดีอะ เอาเข้าวัดเข้าวา นุ่งขาวห่มขาวไป ขาวเพื่อกั๋นไป ขนาดอันนี้แค่เฮาไปวัดไปวา แล้วคนตี้เปิ้นเข้าคอร์สเองมันยิ่งกว่านี้อีกนะ มันบ่ใจ้ว่าสรรเสริญอย่างเดียวนะ เปิ้นซ้ำเอาคำอย่างธรรมจักรเนี่ยมาเป๋นข้อปฏิบัติเลยกะ มาเดินจงกรมนั่งสมาธิเขาเพื่อ หรืออย่างฝรั่งอะ ศรัทธาลองไปผ่อวัดลำเปิงหรือวัดสะหลีจอมตองนี่นะ ถ้าว่ากั๋นอย่างท่านอาจ๋ารย์ว่า มันบ่กั๋วบ่แป๊ เป๋นกบเฒ่าเฝ้าดอกบัวนะ แมงมิ้นแมงเผิ้งตี้ไหนก็บ่ฮู้ มาเอาเกสรกั๋นหมดอะ มาเตียวเดินจงกรมวัดพระธาตุสะหลีจอมตองกั๋นหยับหยับอะ นะ เปิ้นมาเอาหยัง เปิ้นมาเอาม่อนอะ ม่อนของธรรมของพระพุทธเจ้าคือหยัง คืออริยสัจ อริยสัจอยู่ในไหน ก็อยู่ในธรรมจักรเนี่ย มันโยงกั๋นเป๋นทอด เป๋นทอด เป๋นทอด เปิ้นเถิงขั้นประพฤติปฏิบัติไป อ่ะ เต้าอี้ก่อนเนาะอาจ๋ารย์ ควรสวดเวลาใดครับ จะสวดเวลาใดดี อ่ะ อันถ้าปกติเนาะ ครับ ถ้าปกติอะ อันหื้ออธิษฐานเนาะ อย่างน้อยกะ ครับ อย่างน้อยวันละจบ หื้อได้วันละจบ หื้อได้วันละจบ ห่อหนังสือตวย ห่อหนังสือตวยนะกะ เอาพอ ก๋างตวย ก๋างตวย ถ้าอันนี้เฮาเปิดเทปตวยได้ก่อ ก็ได้ อย่างใดได้หมด ว่าตวยเปิ้นนี่นะ หื้อเป๋นคลองของใจ๋ ขุดใจ๋ไว้ก่อน ครับ อ๋อ ทำคลองไว้ก่อน เอ๊ะ ได้บ่ได้ หัวสู้ซี่ทำไป ว่าไป ครับ เวลาไปงานหยังต่างๆ ได้ยินพระเปิ้นสวด เฮาจะสวดตวยได้ก่อ ก็เฮาสรรเสริญคุณของพุทธเจ้า แต่ถ้าเฮามาตี้สังคมเนาะ เออ ถ้าบ้านนั้นเปิ้นบ่ว่ากั๋น เฮาก็ว่า ว่าคลอไปก่อนนะ ก็ได้เนาะ ฮ่ำไปเอา ฮ่ำไปในใจ๋ ครับ เฮาได้ยินของเฮาคนเดียว ก็เดี๋ยวคนมันจะมองกั๋นเหมือนกั๋นหรอ สังคมมาเที่ยว เพราะนั้นเนี่ย จะเลพอ ครับ เดี๋ยวบ่มีนะ บ่มี บ่มี ครับ ยิ่งสวดดังก็ยิ่งม่วนกั๋นไปเดียว ดีครับ อย่างแฟนคลับของท่านอาจ๋ารย์เนาะ สวดได้ทุกเวลา สวดได้ เวลามีก๋านมีงานเนี่ยสวดได้ตลอด บ่เป๋นหยังเนาะ ก็สรรเสริญคุณของพระพุทธเจ้า สรรเสริญคุณพระธรรมเจ้าเนี่ย มันจะบ่ดี ครับ อันตี้มันบ่ดีคือกำว่าบ่นะ คนตี้มันจะขวางโลกนั่นน่ะ ครับ มันเสนามันนักขนาดไหน พระองค์นั่งใต้ต้นโพธิ์มันมาเต็มฟ้าเลยว่าน่ะ ครับ ยิ่งกว่าสึนามิอีกนะ โอ้โธ่ อ๋อ นั่นน่ะ แสดงว่าน่ะพวกมันนัก ครับ มันก็เลยมา ออกมาตางกำอู้กำจ๋าพวกนั้น น่าจะไปเจื้อหมู่นี้เนาะ ครับ ไปเจื้อกำหมู่นี้